హలో గైస్, వెల్కమ్ టు ద వ్లాగ్. దిస్ ఈస్ హేమంత్ ప్రతి. అండ్ ఈరోజు వచ్చేసి నేను ఒక క్రేజీ ప్రాజెక్ట్ ఒకటి చేద్దాం అనుకుంటున్నా. అది కార్కి రిలేటెడ్. ఆల్రెడీ మీకు లాస్ట్ వ్లాగ్ కూడా చెప్పాను, నేను కార్కి రిలేటెడ్ ఒక ప్రాజెక్ట్ చేస్తానని. అండ్ ఆ ప్రాజెక్ట్ వచ్చేసి ఒక కార్ రెస్టోరేషన్ ప్రాసెస్ అనమాట. అంటే మా కార్ ఒకటి ఉంది, శాంట్రో 2007 ఇయర్ మోడల్. అది సో 1 ఇయర్ నుంచి కార్ అక్కడే అంతే ఉండిపోయింది అనమాట. స్టార్ట్ చేయలేదు ఇప్పటిదాకా, వాళ్ళు యూజ్ చేయలేదు. సో నేనేమనుకుంటున్నా అంటే లాక్డౌన్ కదా, ఇంట్లో ఉన్నాం, సో కొంచెం కార్ స్టార్ట్ చేద్దాం దాన్ని ఏదో ఒకటి చేసి అని అనుకుంటున్నా. 1 వీక్ 10 డేస్ నుంచి నేను ఫిక్స్ అయ్యాను అనమాట, అది ఫిక్స్ చేద్దాం, రీస్టోర్ చేద్దామని. సో దానికి ఏంటంటే ప్రాబ్లం, అది స్టార్ట్ అవ్వట్లేదు కదా, స్టార్ట్ చేయలేదు ఇప్పటిదాకా. అండ్ దానికి రస్ట్ ప్రాబ్లం అనేది ఒకటి ఉంది. ఇంకా మేజర్ ప్రాబ్లమ్స్ ఏమైనా ఉన్నాయేమో మనకు తెలియదు. కానీ ఆ కార్ని ఎలాగైనా స్టార్ట్ చేయాలనేదే నా ఎయిమ్. అండ్ ఆ రస్ట్ కూడా క్లీన్ చేసి మొత్తం నీట్గా ఒక కండిషన్లోకి తీసుకొని రావాలని. సో ఈరోజైతే నేను అది స్టార్ట్ చేస్తాను. అది మేబీ ఇప్పుడు స్టార్ట్ అవ్వకపోవచ్చు తెలియదు. అంటే నేను అసలు ఇప్పటిదాకా దాని గురించి ఏం చేయలేదు. జస్ట్ బ్యాటరీ మాత్రం ఒకటి ఛార్జ్ చేసి పెట్టాను అనమాట. రీస్టోరేషన్ అనేది నేను ఎందుకు చేస్తున్నా అంటే, మెయిన్గా అంటే నాకు బైక్స్ ఎంత ఇంట్రెస్టో కార్స్ కూడా నాకు అంత ఇంట్రెస్ట్. అండ్ ఈ కార్కి సంబంధించిన కానీ, లేకపోతే బైక్కి సంబంధించిన రిపేర్స్ కానీ, లేకపోతే అలాంటి పార్ట్స్ గురించి కానీ, వీటిని స్టార్ట్ చేయడం, రీస్టోర్ చేయడం, అలాంటివన్నీ నాకు కొంచెం ఇంట్రెస్ట్ అనమాట అప్పటి నుంచో. అంటే బేసికల్గా మనం మెకానికల్ కదా, సో అది అలాంటివన్నీ నాకు కొంచెం ఇంట్రెస్ట్ ఉన్నాయి. సో నేను అదే తీసుకొని ఈరోజు నేను నా శాంట్రో కార్ రీస్టార్ట్ చేసి దాన్ని రీస్టోర్ చేద్దామని ట్రై చేస్తున్నా. కార్కి కూడా మేము ఇప్పుడు 3 థింగ్స్ మేము చెక్ చేయాలి. సో ఫస్ట్ అయితే కార్ కండిషన్ ఏంటనేది మీకు చూపిస్తాను ఒకసారి. ఇప్పుడు అంటే కారు చాలా చాలా బీభత్సమైన సిచ్యువేషన్లో ఉంది, అది కండిషన్లో ఉంది. ఒకసారి ఇప్పుడు మీకు కార్ చూపిస్తాను, చూడండి. సో కార్ అయితే ఒకే స్పాట్లో నాకు తెలిసి మోస్ట్లీ ఒక 11 months ఆల్మోస్ట్ ఉంది ఇక్కడే. సార్ చూడండి, ఈ రస్ట్ చూసారు కదా ఇక్కడ ఎలా ఉందో, సేమ్ కార్ మొత్తం అదే ప్రాబ్లం అనమాట. ఆల్మోస్ట్ ఒక 1 year అవుతుంది. సార్ సో లోపలైతే ఇదనమాట. ఇక్కడ మనకు ఫ్యాన్సీ గ్లాస్ ఉంది. చాలా దుమ్ము. సో కార్ కండిషన్ అయితే ఇదనమాట. ఇది వచ్చేసి 2007 శాంట్రో xing మోడల్ అనమాట. అండ్ దీనికి వచ్చేసి 5 gears ఉన్నాయి. అండ్ అప్పట్లోనే దీనికి ఇది టాప్ ఎండ్ కార్ అనమాట. అంటే కంపెనీ ఫిటెడ్ పవర్ విండోస్ అవన్నీ వచ్చేస్తాయి దీనికి కూడా. అండ్ కాకపోతే దీనికి రస్టింగ్ ప్రాబ్లం అనమాట. దీనికి డెక్ కానీ ఏసీ అన్నీ పనిచేసాయి ఇంతకుముందు. అంటే మనం ఏదో వర్క్ మీద ఇంకా యూస్ చేయడం ఆపేసాం, లేకపోతే అది రన్నింగ్ కండిషన్. ఇది పెట్రోల్ కార్ కాబట్టి పెద్ద ప్రాబ్లం. అంటే డీజిల్ కార్ అయితే కొంచెం ఎక్స్ట్రాగా మనం కష్టపడాల్సి వచ్చింది స్టార్ట్ చేయడానికి. పెట్రోల్ కార్కి పెద్ద ప్రాబ్లం ఏమి ఉండదు అనమాట. సో ఒకసారి మీ కార్ కండిషన్ అనేది చూపిస్తాను, చూడండి. సో ఇప్పుడైతే ఒకసారి దీని హుడ్ కింద ఏముందో మీకు చూపిస్తాను, చూడండి ఎట్లా ఉందో. సో దీని సిచ్యువేషన్ అయితే ఇట్లా ఉండద్దు అనమాట. ఇది చూడండి, ఈ బ్యాటరీ ఇక్కడ ఊడిపోకుండా దీనికి దీనికి వచ్చేసి 4 cylinders ఉంది. అండ్ ప్లస్ ఇది ఫ్యూయల్ ఇంజెక్షన్ అనమాట అప్పట్లోనే. సో దీని స్పెసిఫికేషన్స్ అన్నీ కూడా నేను మీకు స్క్రీన్ మీద ఇస్తాను, ఒకసారి చూడండి. అంటే ఇది ఇప్పుడు 2007 మోడల్ కాబట్టి. అండ్ కార్ సిచ్యువేషన్ అయితే అదనమాట. ఫుల్ రస్ట్ కార్ అంతా కూడా. అండ్ దీనికి ఒక చిన్న డెంట్ ఒకటి ఉంది ఇక్కడ. ఇది ఏమైందంటే ఇట్లా డోర్ ఓపెన్ చేసినప్పుడు ఎదురు నుంచి ఆటో వచ్చి కొట్టేసింది అనమాట. ఇప్పుడు కాదు, ఎప్పుడో చాలా రోజుల క్రితం. అండ్ ఇప్పుడైతే కార్ కండిషన్ ఇది. అండ్ ఇంకొక 15 minutesలో కార్ ఇంకా స్టార్ట్ చేసేది. అంటే మా అన్న సన్నీ అన్న కూడా వస్తారు, ఇద్దరం ఇంకా స్టార్ట్ చేయాలి. అండ్ ఇంకా డైరెక్ట్గా
కార్ని రీస్టోర్ చేయడం స్టార్ట్ చేద్దాం. ఇదేగా కిందిద్దా వస్తుందేమో, ఇప్పుడే ఇలా పెట్టింది రాకపోవచ్చు. ఫుల్గా ఉన్నట్టున్నాయి మనకి పోసేది అంటే ఫుల్గా కనిపిస్తుంది. మనం ఫ్యూజులు కదిలియటం వల్ల వచ్చినట్టుందిరా కదా. తుప్పు పెట్టేసి షార్ట్ అయ్యి ఉంటాయి. ఇప్పుడు అర్థం కావట్లేదు. పైకి వచ్చేసింది. చాలులే. పవర్ స్టీరింగ్ అది తప్పని అందుకుందా ఒకసారి బిగించేద్దాం. కింద పైపు పెట్టా కదా. వేడిగా దీనికి పెట్టేసి ఉండిద్దా. దీంట్లో చేయాలనుకుంటాగా. పట్టుకో బ్యాటరీ కూడా. ఆగాగు పట్టింది. ఇది దాని మీదకి రావాలి. ప్లాస్టిక్ అది లోపలేదు. పెట్టనవసరం లేదుగా కానీ ఏదో మాడుతున్న వాసన వస్తుంది, అందుకని ఆపేసా. ఏదిరా పైన ఉండి చూడు. ఇంజిన్ ఆయిల్ బాగానే ఉంది, కొంచెం నీళ్లు పోతుంది. ఆల్మోస్ట్ వచ్చేసింది. సో ఇప్పుడే శాంట్రో అయితే స్టార్ట్ అయిపోయింది. కానీ దాని సైలెన్సర్ ఏమైపోయిందంటే అది సగానికి కట్ అయిపోయింది ఆల్రెడీ. ఇంతకుముందే అది రస్ట్ వచ్చేసి ఊడిపోయింది అనమాట. అయితే ఇప్పుడు అది మళ్ళీ ఇట్లా రివర్స్లో బెండ్ కింద రాసుకుంటూ వెళ్తుంది. ఇప్పుడు అదే తీద్దాం, ఒకసారి తీయడానికి ట్రై చేద్దాం. నువ్వు అడ్డున్నావు. ఒకసారి మీకు ఫస్ట్ స్టార్ట్ చూపిస్తాను. ఒకసారి మీరు ఇంటీరియర్ చూడండి ఎలా ఉందో. అసలు దీనికైతే మొత్తం స్క్రాచెస్, హార్న్ మంచి ఫ్యాన్సీ హార్న్ ఒకటి ఉంది. అది ఇంటీరియర్స్ మాత్రం మామూలుగా. సో ఈ డోర్ అయితే ఈ పవర్ విండో పనిచేయదు, ఈ పవర్ విండో పనిచేస్తుంది. దీనికి చూడండి, ఇది 2007 శాంట్రో కదా, దీనికి ఇక్కడ వస్తాయి పవర్ విండోస్. ఒక్కసారి దీన్ని ఎగ్జాస్ట్ నోట్ వినండి ఎలా ఉంటుందో.
సో దీనికి ఏసీ పనిచేస్తుందో చూద్దాం ఒకసారి. ఏసీ అయితే ఆన్ అయింది, మరి ఎలా వస్తుంది? అసలు పెట్రోల్ లేదు ఫస్ట్ దీంట్లో. ఈసారి నెక్స్ట్ వ్లాగ్లో మళ్ళీ మీకు చూపిస్తా ఏసీ అట్లా కూల్ అవుతుందా లేదా అని. ఏసీ కూడా స్టార్ట్ అవ్వాలి లెక్క ప్రకారం. సో ఒక్కసారి దీన్ని చూడండి, అసలు క్లీన్ చేసిన లేదు ఏం లేదు ఇప్పుడు దాకా. 1 year అవుతుంది ఇక్కడ పెట్టేసి. 1 year నుంచి ఇక్కడే ఉండిపోతుంది ఒకే ప్లేస్లో. సో 1 year నుంచి ఉన్న కారు జస్ట్ ఒక్క క్లిక్లో స్టార్ట్ అయ్యమాట. అదే చాలా గ్రేట్. అంటే పెట్రోల్ ఇంజన్స్ అట్లానే పనిచేస్తాయి, అదే డీజిల్ ఇంజన్ అయితే ఇంత తొందరగా స్టార్ట్ అవుతుంది, చాలా టైం పడుతుంది. అండ్ దీనికి ఫ్యూజెస్ అవి చెక్ చేసాము, మీకు చూపించా ఆల్రెడీ. ఫ్యూజెస్ చెక్ చేసాం. ఇంకా ఎయిర్ ఫిల్టర్ ఒకటి క్లీన్ చేయాలి, అది క్లీన్ చేయలేదు. అంటే మన దగ్గర అది ఫోర్స్గా వచ్చి ఎయిర్ వచ్చేది, ఆ ప్రెషర్ పంప్ లేదనమాట. అండ్ ఇంకేం చెక్ చేసాం, బ్యాటరీ ఛార్జ్ చేసాను చెప్పాను. ఒకటి వచ్చేసి మనకి బ్యాటరీ ఒకటి నేను చెక్ చేశాను, అండ్ అది డిస్టిల్డ్ వాటర్ పోసి మనం ఛార్జింగ్ పెట్టాను అనమాట. అండ్ నెక్స్ట్ వచ్చేసి నేను ఫ్యూజెస్ చెక్ చేశాను అన్నిటి మొత్తం. అండ్ థర్డ్ వచ్చేసి కార్బొరేటర్లోకి మన ఫ్యూయల్ ట్యాంక్ దీనికి సీట్ కింద ఉంటుంది అనమాట, బ్యాక్ సీట్ కింద. రేడియేటర్ను ఎయిర్ ఫిల్టర్ కూడా చెక్ చేశాను, అవి కూడా బాగానే ఉన్నాయి. 1 year నుంచి కార్ అయితే స్టార్ట్ చేయలేదు. అండ్ ఇప్పుడు అసలు స్టార్ట్ అవుదా అనుకున్నా, అంటే ఏదన్నా మేజర్ ప్రాబ్లం ఏదన్నా అయ్యి ఉండదు అనుకున్నా. నాకు తెలిసి ఇంజన్ దీనికి బాగానే ఉందని. అండ్ ఇప్పుడైతే ఒకసారి ఒక క్లిక్ చేశాను, వెంటనే స్టార్ట్ అయిపోయింది. మేము ఎండ చూసారు కదా ఎట్లా ఉందో. టైం వచ్చేసి 4:30 అట్లా అయింది. ప్రాపర్ సమ్మర్ అనమాట, మామూలుగా లేదు. ఒకసారి స్వెట్ చూసే మీకు అర్థమైపోతుంది. సో ఇంట్లోనే ఉండండి, లాక్డౌన్ అయిపోయిన తర్వాత కూడా ఎక్కువ బయటికి రాకండి, ఎండలు కూడా చాలా దారుణంగా ఉన్నాయి. అండ్ నెక్స్ట్ వీడియోలో ఖచ్చితంగా నేను మీకు ఈ పెయింట్ జాబ్ అండ్ రస్ట్ జాబ్ అని చూపిస్తాను. And until then, take care and thanks for watching the video. Please do like and share and subscribe to my channel.